안녕하십니까. 쿠쿠 음식물 처리기의 작동 소음에 대해 안내해 드리겠습니다. 음식물 처리기에 소음이 발생하는 이유는 건조 분쇄 방식 음식물 처리기이기 때문에 작동 특성상 여러 기계 부품이 동시에 작동되어 소음이 발생될 수 있습니다. 이는 제품의 정상적인 작동 과정이며 음식물을 효과적으로 처리하기 위한 필수적인 과정입니다. 정상적인 작동 소음의 종류는 세 가지가 있습니다. 첫 번째는 배기팬 소음으로 제품 사용 시 배기팬이 음식물의 냄새를 빨아들이는 기계적인 소음, 윙처럼 들릴 수 있습니다. 이는 냄새 제거와 공기 순환을 위한 정상적인 작동 소음입니다. 두 번째는 음식물 처리 과정에서 나는 소음입니다. 전분이나 당분 비율이 높은 음식물, 과일류나 밥 등이 투입되어 고온에서 처리되는 과정 중 드르륵 드르륵 혹은 딱딱 이런 소리가 간헐적으로 발생할 수 있습니다. 이는 음식물이 건조되면서 발생하는 자연스러운 소음입니다. 세 번째로는 건조 및 분쇄 소음입니다. 음식물을 건조시키고 분쇄하는 과정에서 모터와 분쇄 장치가 서로 작동하면서 소음이 발생할 수 있습니다. 기계적인 소음인지 확인하는 방법은 본체에서 건조통을 분리한 후 도어를 닫고 일시적으로 작동해 주세요. 건조통이 없는 상태에서 소음이 발생한다면 기계적인 소음입니다. 이 경우 배기팬이나 내부 모터의 정상 작동음일 가능성이 높습니다. 소음 저감을 위한 방법은 딱딱한 음식물만 단독으로 투입하지 마시고 부드러운 음식물과 함께 섞어서 넣어주세요. 적정량만 투입하시고 한 번에 너무 많은 양을 넣지 마세요. 제품을 평평하고 안정적인 곳에 설치해주세요. 주의사항으로는 평소와 다른 이상한 소음이나 진동이 발생하는 경우 사용을 즉시 중단하고 고객 상담실로 문의해 주시기 바랍니다. 이상으로 쿠쿠 음식물 처리기의 작동 소음에 대한 안내를 마치겠습니다. 감사합니다.